냉장고, 왜 이렇게 지저분할까요? 냉장고가 왜 이렇게 어수선한지 고민되시죠? 캔과 과일, 야채가 뒤섞여서 물건 찾을 때마다 번거로우시죠? 그래서 냉장고 정리용 슬라이딩 선반을 준비했어요. 투명한 행잉 바구니와 길이 조절이 가능한 프레임으로 선반 아래 공간까지 알뜰하게 활용해요. 공간을 나누면 확실히 달라져요. 설치도 아주 간단해요. 프레임 길이만 맞춰 끼우고 투명 서랍을 슬라이드하면 끝이에요. 빈 공간까지 든든하게 채워주는 수납이에요. 위아래 함께 3가지 꺼내기 방식으로 필요한 것을 바로 꺼낼 수 있어요. 찾기 쉽고 꺼내기 편하게 설계했어요. 캔, 달걀, 과일, 병류까지 깔끔하게 정리되어 보기에도 좋아요. 정돈된 냉장고는 요리 시간도 줄여주고 음식 관리도 쉬워져요. 냉장고 정리, 선반 하나로 끝나요.